చూడడానికి చిప్స్ లా ఉంది. ఇది టిప్స్ ఏం చెప్పొద్దురా, తీసే. ఈ ఛానల్లో ఇంకా చాలా వీడియోస్ ఉన్నట్టున్నాయే. మనకే మాగే హితే మధువే నోరా హంగం యావి అవిలేవి మా ఫేసుకుండేది ఫేస్ ప్యాక్ మా పొట్టకుండేది సిక్స్ ప్యాక్ మా డైట్ చేసి జిమ్ చేసి ఫిట్ అవుతామా మనకే మాగే హితే భీమ్లా నాయకు పీకే బర్త్డేకి కోసేది కేకే ఓకే ఇది కేకే మా సబ్స్క్రైబ్ చేసుకోండమ్మా, చిన్న కామెంట్ చేసుకోండమ్మా, లైక్ చేసి షేర్ చేసి దీన్ని వైరల్ చెయ్యండమ్మా. అరే కాకి కారస్ పాడుతున్నట్టుంది, అర్జెంట్ గా దీన్ని తీసేరా, తీసే. నీకు ఆ టిప్సో చిప్సో నేనే ఇస్తాను. అయితే ఇవ్వు గోరే. ఈ రోజు నేను ఎలాగైనా నా లవ్ ని అనుకు ప్రపోజ్ చేసేయాలి.